당신은 누구십니까? 나는 용용이 그 이름 아름답구나 그러면 이제 제 노래를 한번 불러볼까요? 당신은 누구십니까? 너는 누구십니까? 그 이름 못생겼구나 얼굴 찌푸리지 말아요 그러면 못생겨져요 못생겨지는 게 아니고 얼굴 찌푸리지 말아요 모두가 힘들잖아요 알겠습니다 다시 불러보세요 얼굴 찌푸리지 말아요 모두가 못생겨져요 시냇물은 졸졸졸졸 고기들은 왔다갔다 해전초밥입니까? 네 뭐라고요? 고기들이 왔다갔다 하는 거 해전초밥 아닙니까? 네 버들가지 한들한들 개꿀이는 개굴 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 아니고 깨골 깨꼴 다시 깨꼬리는 개굴 개굴